태풍 하이선 북상해 부산 강풍주의보 3시 발효. 내일 오전 9시 부산 가장 근접 최혜규 기자 iwill부산.com 기사 추천 메일 보내기. 태풍 하이선 북상해 부산 강풍주의보 3시 발효. 내일 오전 9시 부산 가장 근접 받는 분, 샌드 투, 보내는 분, from, 전하고 싶은 말 입력이, 020090 65시 정각, 30일 수정 2020년 9영 65, 12시 30분 게재 2020년 9영 65시 정각, 52제 10호 태풍 하이선이 빠르게 북상 중인 6일 제9호 태풍 마이삭 때 피해를 본 부산 남구에 있는 한 아파트에서 주민들이 태풍에 대비해 깨진 창문을 합판 등으로 보강을 하고 있다. 연합뉴스 북상하고 있는 제10호 태풍 하이선의 영향으로 부산에는 강풍과 풍랑이 예고됐다. 부산 기상청은 6일 오후 3시를 기해 부산, 울산, 경남, 통영, 거제, 남해에 강풍주의보를 발효한다고 밝혔다. 남해 동부 앞바다와 울산 앞바다에는 풍랑주의보가 발효 중이고 남해 동부 먼바다에는 오후 4시를 기해 풍랑경보로 변경된다. 태풍 예비특보는 6일 밤 남해 동부 먼바다를 시작으로 7일 새벽 부산, 울산, 경남과 남해 동부 앞바다, 울산 앞바다로 확대될 예정이다. 이날 오후 2시 기준 태풍 하이선은 일본 가고시마 남쪽 약 280km 해상에서 시속 31km로 북서진하고 있다. 중심기압은 935H파, 최대 풍속은 시속 176km, 초속 49m, 다. 태풍 하이선 레이더 영상과 해상기상 상황. 부산기상청 제공 태풍이 부산에 가장 근접할 것으로 예상되는 시각은 7일 오전 9시다. 동쪽 해상 80km 지점을 강한 상태로 지나갈 것으로 예상된다. 경남 창원, 통영, 진주도 같은 날 오전 9시 각각 동쪽 110km, 140km, 160km 지점, 울산은 오전 10시 동쪽 고 0km 지점에 최근접할 전망이다. 부산, 울산, 경남은 태풍의 간접 영향권에 들어 흐리고 일부 지역은 빗방울이 떨어지고 있다. 비는 저녁에 전 지역으로 확대되고 7일 태풍 영향권에 들어 오후까지 비가 오겠다. 7일까지 예상 강수량은 100에서 300mm, 지리산과 덕유산 부근은 300mm 이상이다. 태풍으로 초속 25에서 40m 매우 강한 바람도 예상된다. 울산, 경남 지역 강풍은 6일 밤 시작해 7일 새벽부터 오후까지 가장 위험하겠고 7일 종료될 것으로 예상된다. 태풍이 접근하는 6일 밤부터 7일 남해 동부 전해상과 울산 앞바다에도 순간풍속 초속 20에서 40m 강풍과 5.0에서 12.0m 매우 높은 물결도 일겠다. 남해안에는 6일부터 너울에 의한 높은 물결이 해안도로와 방파제를 넘는 곳이 있을 수 있어 저지대 침수와 안전, 사고도 유의해야 한다. 최혜규 기자 iwill부산.com 레츠 블라게즈 Y